అందరికీ 14/4/2022 గురువారం ఏప్రిల్ 14, 2022 థర్స్డే మదనపల్లి టమాటా మార్కెట్ యార్డ్. ఇప్పుడే కొన్ని మండీలు వేలంపాటలు ముగిశాయి. భాగ్యలక్ష్మి, పీవీఆర్, ఎస్ఎంబి, ఏటీఎం, ఎన్ఎస్ఆర్, మదీనా, జేబీటీ, వీరభద్ర ఈ మండీలు వేలంపాటలు ముగిశాయి. ఇప్పటి వరకు జరిగిన వేలంపాటలను ఒకసారి విశ్లేషిస్తే ఇప్పటికైతే టాప్ ధర ₹5 వెళ్ళడం జరిగింది. ఈ పొడికాయలు కూడా ఇవాళ ₹70 నుంచి ఆరంభం, ₹70 నుంచి ₹100 వరకు ఆ టమాటాలు పెడుతున్నాయి. ₹150 నుంచి ఆరంభపు ధర, ₹150 నుంచి ₹250 వరకు ఒక రకమైన క్వాలిటీలు, ₹250 నుంచి ₹350 వరకు మరొక రకమైన క్వాలిటీలు, ₹380 దగ్గర నుంచి ఇప్పటికీ టాప్ ధర మదనపల్లి మార్కెట్ యార్డ్లో ₹5. మీకు అందరికీ తెలిసిందే, నిన్న మదనపల్లి మార్కెట్లో ₹600 వరకు ఒక కూటు టాప్ ధర వెళ్ళడం జరిగింది. మరి చూద్దాం ఇవాళ కూడా అటువంటి అద్భుతాలు, సంచలనాలు నమోదవుతాయా, లేదా ₹500 వరకే టాప్ ధర పరిమితం అవుతుందా అన్నది. ఇంకా వేలంపాటలు చాలా మిగిలి ఉన్నాయి. టీవీఎస్, సిఎంహెచ్, మోహన్ రెడ్డి, ఎస్బీటీ, ఐవి, ఎస్పీజే ఇలాంటి మండీలు ఇంకా చాలా ఉన్నాయి. చూద్దాం ఈ వేలంపాటలు ముగిసిన తర్వాత ధరల పరిస్థితి ఎలా ఉంటుందో, నిన్నట్లాగా 600 పెడుతుందా లేదా ఇవాళ ₹550 పరిమితం అవుతుందా అన్నది. వేలంపాటలన్నీ పూర్తిగా మూసిన తర్వాత తదుపరి సమాచారంతో మళ్ళీ మీ ముందుకు వస్తాను. ఇప్పటికైతే మదనపల్లి మార్కెట్లో ₹150 నుంచి ఆరంభపు ధర, ఈ పొడికాయలు మినహాయిస్తే ₹500 వరకు టాప్ ధర. టుడే మదనపల్లి మార్కెట్ 152 స్టార్టింగ్ రేట్, ₹500 ఎండింగ్ రేట్. ఇంకా వేలంపాటలు ఉన్నాయి, మరి చూద్దాం ఏం ధర పడుతుందో. ఒకటి మాత్రం వాస్తవం, వచ్చినంతవరకు ఇవాళ క్వాలిటీ కాయలు ఒక గత వారం రోజులకు క్వాలిటీ టమాటాలు వస్తున్నాయి. క్వాలిటీ లేని కాయలు పెద్దగా రావడం లేదు. మరి వేలంపాటను పూర్తిగా మూసిన తర్వాత తదుపరి సమాచారంతో మళ్ళీ మీ ముందుకు వస్తాను. అంతవరకు సెలవు. భవదీయుడు సయ్యద్ షాదాగ్. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. జై ఎన్టీఆర్, జై తెలుగు తల్లి.